여러분 안녕하세요. 카카오톡입니다. 아까 녹화를 하고 있었는데 끊겨가지고 나 진짜 이거 뭐냐고. 나 진짜 그러면 제가 일단 저희 지옥기 좀 해볼게요. 신기루 좀 보여드릴게요. 아까 저희 지옥기 하다가 그냥 포기했어요. 짜증나요. 이거 부스터 쓰지도 않았었는데 계속 써져요. 원래 왼쪽 거 눌러주면 써지거든요. 봐봐요. 왼쪽 거 이거 눌러주면 써진단 말이에요. 근데 갑자기 돌고 있는데 써져가지고 죽었어요. 망갔는데 무슨 이제 조금 괜찮아. 일단은 큰지 언니부터 죽여볼까요? 안녕하세요. 나눠먹기. 이거 주모드가 있는데 이거 핸드폰으로 해가지고 근데 모비진이어가지고 방송이 계속 끊기네요. 그래도 조금밖에 못 찍을 것 같은데 죄송해요. 1편, 2편, 3편, 4편 그렇게 옮겨야 될 것 같은데 기차도 참으세요. 아이고 죄송합니다. 어쩔 수가 없어요. 글씨 틀릴 수도 있습니다. 제가 글씨 틀리는 게 안 좋아가지고 그게 너무 시간이네요. 일단 신조 좀 보여줄게요. 하얀고양이 프로젝트 할까요? 맞죠? 32,123입니다. 그러면 제가 바로 하얀고양이 프로젝트 보여주겠습니다. 근데 레벨이 그렇게 많이 높진 않아요. 그냥 83? 그 정도가 최대예요. 그 정도는 높진 쪼렙이지 않나? 저한테는 너무 약한 것 같아요. 보세요.